రంగారెడ్డి జిల్లా రాజేంద్రనగర్ సర్కిల్లోని ఆరాంఘర్ చౌరస్తా వద్ద ఉన్న ఫుట్పాత్ రోడ్డు ఆక్రమణలపై రాజేంద్రనగర్ డిప్యూటీ కమిషనర్ సురేందర్ రెడ్డి ఆదేశాల మేరకు చర్యలు ప్రారంభమయ్యాయి. టౌన్ ప్లానింగ్ ఏసీపీ శ్రీధర్ ఆధ్వర్యంలో భారీ పోలీస్ బందోబస్తు మధ్య కూల్చివేతలు చేపట్టారు. ఈ తొలగింపులను అడ్డుకోవడానికి కొందరు వీధి వ్యాపారులు ప్రయత్నించగా సంఘటనా స్థలంలో ఉన్న పోలీసులు తక్షణమే స్పందించి ఆందోళనకారులను చెదరగొట్టారు. రోడ్లు ఫుట్పాత్లను ఆక్రమించి ట్రాఫిక్ అంతరాయం కలిగిస్తున్న నిర్మాణాలపై అధికారులు కఠిన చర్యలు తీసుకున్నారు.